안녕하세요. 서선호부입니다. 오늘 10월 23일 3시. 오늘도 갯바위 출조 나왔습니다. 제가 사용하는 지바등 벨초롱 70W 지금 3일간 출조해서 사용했는데 잔량이 65%, 3일 쓰고 저이트 바로 이트 버티는 거 봐. 자, 삼지. 자, 이트. 이야. 야, 이거 한 3.5? 오케이. 아이고. 자, 이트. 이요. 뿜뿜. 라이트. 이야. 풀삼지. 저 3명 히트.
자, 이들. 이거 공짜 배기. 야, 3.5. 발밑에가 크다. 이제 힘들어서 감기만 할래. 닐링만 할래. 그래도 잘 먹네. 피딩 왔어. 이트. 어우, 팔 쥐나. 오우, 씨. 어우. 아, 너무 오른팔. 너무 막 쓰나. 그래도 힘들어도 너무 재밌다. 원래 이 맛에 낚시하는 거지. 자, 히트. 더블 히트. 히트. 안 나와, 안 나와. 우와. 용 나왔다, 용.
오케이. 저이트. 그 어둠 쪽이 좀 작지는 않네. 작지는 않아. 야, 자, 자. 오이씨. 큰일 날 뻔했네. 어두운 데가 낫네. 그, 자. 히트. 그둥.
게이트. 손바닥 물집 빼겼어, 지금. 어쩔 수 없지, 뭐. 얘네들 어쩔 수 없어. 안 그러면 주둥이가 다 터지는데, 뭐. 강제 집행하려고 하면. 그러니까 엄청 무식한 놈들이야. 지네 주둥이 빠지는데도 버텨. 그런다니까. 오랜만에 히트. 옵. 네. 끊으셨어요. 영상통화 한번 해요. 야, 왜 안 해? 입질 들어와. 라이트. 꼬리 없는 걸로 하고 있어. 오, 쉣. 그, 야, 버틴겨. 작은 게로네.
작은 게 힘쓰네. 작아졌지. 나도, 어, 지금 작은 거 나왔어. 그, 작아, 작아. 근데 힘은 써. 오, 힘 쓴다. 우와. 작은 게 아니었어. 꼬리가 잘린 거였어. 자, 한 마리 더. 엄청 웜 알뜰하겠어. 웜 뒤집어 버렸어, 아예. 거꾸로. 아니, 밑에가 찢어져가지고 등을 뒤집었어. 뭐 똑같이 뭐. 자, 이때. 이야. 좋다. 자, 닐링 안 하고 있어? 이 정도로 버틴겨, 작은 게. 발밑에서 이트. 이런 거 조심해야 돼. 튀어 올라가. 오, 살 좋아. 그래도 발밑 거든? 그럼 누가 되는 거지, 거기에? 거기 진입금지 아니야? 상관없어? 음, 거기도 좋지. 레이트. 거의 집어등 잘 켜있어. 좋지, 그쪽은. 음,
자, 오늘은 이걸로 마지막